大家好，歡迎收看哈客網路學院，𠊎係徐煥昇。大家共下來講客，共下來考客語能力中高級認證。客語能力中高級認證分為四種測驗題型，有聽力測驗、口說測驗、閱讀測驗同書寫測驗。接下來，𠊎俚來講到聽力測驗。聽力測驗做得分為一、單句理解；二、對話理解；三、篇章理解，這三種類型个題目。這三種類型个題目，主要就係佢題目个長短个無共樣，毋過𠊎俚回答个方式係當接近个，就係先看選項，再來分出這選項之間个差別，再注意來聽題目，來選出盡適當个答案。